아이고, 안녕하세요. 제 몬스터입니다. 오늘은 무엇을 할 거냐면, 자, 이 샷건 보이시나요? 자, 이 샷건으로 오늘은 일반전을 달려보도록 할 건데, 오늘은 아주 간단하게 미션을 걸어보도록 하겠습니다. 자, 오늘의 미션은 제 미션이에요. 신청자분들은 따로 있습니다. 오늘의 제 미션은 이 권총 샷건 이렇게 타닥 사용해서 둘 다 7킬 달성하기입니다. 이 샷건은 아주 쉽고 해가지고 빨리 끝날 수 있을 것 같습니다. 아, 진짜 다 크크하고 가보도록 하죠. 원래 잘 죽고 오닛 약간 너무 좋아. 가성비가 좀 이게예요. 이거 900원밖에 안 합니다. 아주 싸요. 이거 부계입니다. 참고로 본게임에 이렇게 쓰레기 정말 안 하겠습니다. 이 쓰레기 아니에요. 쓰레기를 안 하고 가성비 좋은 샷건이라 가죠. 오르락 거의 다 그런데 이 권총 맛을 봐야겠어요. 이 권총 이제 1킬씩 했습니다. 나이스. 아니 나쁜 놈들아. 리코너를 짜증나. 가자. 아따 힘드네. 일단 오면 이렇게 오면 그냥 바로 없애는 거죠. 잠깐만. 오케이. 선발 필승이라는 거야 이게. 오케이 저기구만. 제발. 스르타면 아무도 안 맞군. 이제 이거 3킬, 이거 이제 1킬 했는데 권총을 가지고 예전에 해봤죠. 원래 뒤따라가서 죽이기. 오케이. 이제 4킬입니다. 6킬만 더 하면 돼요. 당신 죽고요. 앞으로 잘 죽어. 저희 블레랑 오케이 멀리 치우자. 잘가. 이겼고 길 이렇게 가자. AR 꿀맛인데 저거. 이렇게 할 때는 AR이 꿀맛이에요. 뒤에 딱 사라져가지고 딱 떠오고 빵구야. 기계성 많이 봤죠? 오케이 나이스. 5킬 2킬. 오케이 5킬 2킬.
오케이. 오케이. 깜짝 놀라서 튀었죠? 오키리킬. 오케이. 잠깐만, 이거는. 홀룰룰루 가가지고 타데이 때린 다음에. 이란! 진짜 망했다. 유기다, 유기. 잠깐만. 유기 맞죠? 유기. 저거 짜증나네. 자, 여기서 애들이 많이 나와가지고. 왔죠? 먹이값들 가지고 홀로로로 피워버려가지고 자세히 한 다음에 수류탄 던져가지고 깜짝 놀래켜주고 죽어버리. 와우. 이게 무슨 말인데. 리콘으로 집중을 더 세게 해버려야겠다. 솔직히 곤충은 다 돈 안 사고 AK가 제일 좋은 거는 솔직히 맞긴 맞거든. 진짜 안 되겠습니다. 확 그냥 어디서 AK만 사니까. 오, 벌레 좀 한데. 조금 맞고, 나이스. 시체 처리까지 깔끔스 하죠. 뚜닥. 밥 한 끼 뚝딱. 휴유유. 보고. 오케이. 때리고. 오케이. 이렇게만. 오케이. 계속 가보자. 뚝배기. 야! 요까지, 얘는 좀 아닐 것 같은데. 저 녀석 욕을 쓰구만. 어디서? 잠깐만, 여기서 무슨 소리가 들리죠? 똥꾸빵꾸가 도는 소리. 나이스. 지금 4킬이죠? 죽어, 이 자식아. 욕을 왜 써? 오케이. 9킬. 야, 이걸 한 킬만 더 하면 되고. 이거는 4킬. 4킬, 9킬. 8분인데 2화까지 할 수 있긴 한데 저는 10분만 딱 합니다. 네, 게임에서. 그러면 2화로 넘어갈 수 있습니다. 잠깐만. 나이스. 이제 이거 샷건 끝났고. 나이스. 5킬. 5킬. 잠깐. 빨리 가야 되는데. 잠깐만. 자, 저 녀석은, 예. 오늘 여기서 마치도록 하겠습니다. 2편으로 이어질 것 같네요. 네. 바바입니다. 네, 구독과 좋아요 꾹꾹 눌러준 다음 저는 가보도록 하겠습니다. 뿅.